안녕하세요. 오늘 제가 전우리님께서 이거 한번 보시겠다고 해가지고 이거 제가 직접 만든 점프맵인데 일단 저기까지 만들었고요. 여기 지금 배고프다고 달았는데 음식 안 줘요? 음식 드릴게요. 지금 배고프다고 한 칸 떴어요. 음식에서 빨리 주세요. 알겠어요. 음식은 드릴게요. 음식 주세요. 음식 두 칸이나 샀어요. 음식 주세요. 제일 오래가는 걸로 드릴게요. 네. 스페리플렉스에서 황금 당근 드릴 테니까. 황금 당근요. 네, 황금 당근요. 배고파요. 자, 지금부터 몇 초 하는지 잴 거예요. 네? 자, 준비, 너무하시네. 시작! 너무하셔요? 이거 어려워요. 죽었어요. 죽어냈어. 한 번으로 추가해줘. 나 블록 안 가져갔네. 블록. 죽은 애스 일단 한 번. 한 번. 또 죽어야 되겠네요. 두 번. 자, 과연 전우리는 몇 번 안에 깰 것인지. 현재 2번 죽었어요. 오! 안 돼요. 안 부숴도 되는 거예요. 제가 테스트 해봤어요. 여기서 한 개. 죽으세요. 깨셨잖아요, 저번에도. 비법 아니에요? 점프의 비법이에요? 누가 만들었어요? 자, 여기서 다시 시작하시면 돼요. 순간이동 하세요. 여기 스폰 포인트여서 순간이동 하시면 돼요. 어디 계셔? 네네네네. 시작하시면 돼요. 부수는 거 안 돼요. 맵 파기 안 돼요. 맵 파기 안 돼요. 그냥 건너셔야 돼요. 블록 10개인데 지금 2개 벌써 썼어요. 자, 첫 번째. 아니, 그냥 제가 죽으면 그냥 이따가 TP 해드릴게요. 그냥 건너시면 돼요. 여기가 어려워서 블록 쓰셔야 되는데. 블록 많이 쓰시면 안 되는데. 이거 전에 했던 거. 부시워야지. 자, 블록 너무 많이 쓰면 안 되거든요. 5개 남았어요. 4개 남았어요. 잠깐만 TP 해주실 수 있어요? 아니요, 죽으세요. 나 저거 블록 잘못 서치했다고요. 마지막에 할 수 있는데. 마지막에요. 블록 깨주세요. 어디 블럭이요? 여기 블럭이요. 여기 블럭이요? 네. 잠시만요. 들을게요. 전화로 시작할게요. 죽으시면 되고요. 자, 여기서 제가 다시 스폰 드릴게요. 여기 있죠? 자, 다시 시작하시면 돼요. 한 개 빼고서는 다시 돌려드렸어요. 왜 거꾸로 가세요? 거꾸로 가세요? 네. 죽으셨고요. 다시 TP. TP라는 거 이렇게 있었나요? 가시면 돼요. 죽으셨고요. 현재 6번 죽었어요. TP 하세요.
밑으로. 또 죽어줄 거예요. 자, 해주면 돼요. 다 건너시면 되고요. 버티셨어. 가시면 돼요. TNT 로드! 달려! 성공. 점프할 수 있었어요. 성공했다. 어디 이것은 가짜 에메랄드? 습관이. 이게 뭐라고 쓰이는 거예요? 끝? 물가락 쓰이나? 이게 사람이 자, 일단 함정에 빠졌고요. 함정. 저런 함정에 빠지다니. 자, 잠시만요. 여기서 다시 TP 해드리겠습니다. 여기로 TP 해드리겠습니다. 하시면 돼요. 이번엔 안 쏘다. 조심하셔야 될 거예요. 여기서부터 시프트 키 쓰시면 안 돼요. 이게 안 보고 있거든요. 감시할 거예요. 이거 시프트 키 쓰면 안 돼요? 네, 여기 쓰면요? 쓰면 안 되는 구간이에요. 저기 라마 있어요. 라마에 응원해줘. 감시하고 있어요. 라마가 감시하고 있는 거예요? 감시원이에요? 땡. 자, 또 두 번째 어려운 구간. 네. 무관하게 죽으셨고, TP. 됐고요. 잠시만요. 죽은 횟수 체크하고 올게요. 두 번 더 죽었어요. 깼다. 깼어. 그 깼어요. 대나무 건널 수 있나요? 건널 수 어머야. 있어요. 해봤어요. 지금 불이 번져가지고. 빨리. 건널 수 있어요. 지금 이 계단은 또 쉬워요. 이게 시프트 키 하시면 안 돼요. 나보면 이게 또 쉬워요. 쉽다고 한 사람이 방금 떨어졌네요. 이거 제가 심야 파일을 지금 방금 전에 화면이 흔들려가지고 또 떨어지셨네요. 이거 점프에 만든 사람 누구예요? 저요. 겁나 짜증나. 뭐가 짜증나요? 여기에다가 얼음 두셨으면 좋았었을 텐데. 얼음이면 미끄러지잖아요. 얼음이었으면 이거 못 깨요. 시끄러워. 점프 축구수예요? 떨어지셨고요. DP 하시면 돼요. 자, 올라가시면 돼요. 이거 한 번에 깨겠습니다. 지금. 한 번에 못 깨면은 어떻게 건데요? 못 깨셨어요. 다음번에 벌칙 한 번 할 거예요. 벌칙 뭔데요? 한 번. 뭔데요? 제가 나중에 룰렛 만들어 드릴 테니까 그거 돌리시면 돼요. 이거 룰레 뭔데요? 나중에 알아시면 돼요. 그러게 말을 잘하셨었어야지. 진짜로 할 거예요? 네. 또 죽으셨어요. 또 그거 떨어지셨어요. 아닌데요? 또 떨어지셨어요. 먹을 거 또 떨어졌군. 벌써요? 벌써 다 먹었어요? 아직 잠시만요. 자, 언제 올라오시려나? 여기요. 이 사람이 약 올리네, 사람. 차라리 야쿠TV에서 포항을 하지 그래요? 자, 왜 여기로 TP 되었죠? 한번 봐줄게요, 그냥. 너무 못해서. 야, 이쪽으로 하면 안 되잖아.
저 이거 하기 싫어요. 안 돼요. 오늘 끝까지 하셔야 돼요. 야, 이 사람아. 여기에서 시프트 하면 안 되죠? 안 돼요. 아, 죽으셨어요. 다시 이거 하면은 여기까지 일단 올라가면 되거든요. 저는 다시 다른 데 가 있겠습니다. 어디로요? 여기 위에서 지켜보고 있을게요. 이름표 보이니까요. 이렇게 옆에 주면 안 돼요? 안 돼요? 이거 너무 쉬워요. 제가 한 번에 깨겠습니다. 근데 이거 또 있잖아요. 여기 사다리가 있어서 여기 네, 한번 떨어지는 소리 들렸고요. 이 사람아. 사다리로 뭐 위에 있으면 어떻게 해? 아 위에 있으면 어떡하냐고. 아, 네. 짜증나. 잠시만요. 여기는 제가 잠시만 동생 스폰 포인트 해드리고 올게요. 자, 여기 스폰 포인트 해드렸고요. 저는 위에서 당신을 더 고통스럽게 만들어줄 뭔가를 제작하고 있겠습니다. 이 사람 끝난다면서요. 거기 위에 점프를 안 만든다면서요. 언제요? 지금 거짓말치는 거예요? 네. 어떻게 하셨어요? 짜증나요? 짜증나면 짜장면 드세요. 야. 개노잼이에요. 이미 더 노잼이에요. 아, 이 사람이 사람 가지고 놀기네. 네, 저 사람 가지고 노는 거 좋아요. 어떻게 아셨어요? 참고로 더 어려운 맵이 기다릴 겁니다. 그게 뭔 맵인데요? 그거는 알려드릴 수 없습니다만. 왜요? 이거 엄청 위로 올라가는 거 아니에요? 저 한 번에 깹니다. 지켜봐주세요. 지금 깨고 있어요. 시청자들한테 보여주세요. 다음부터님. 땡. 지금 열심히 올라가고 있어요. 지금 몇 개예요? 하지만 남은 걸 깨시기는 어려울 겁니다. 오, 엄청 어렵네요. 와, 저 떨어지세요. 떨어지세요. 자. 잠시만요. 저 동생이 여기서 한 번 더 스폰 포인트 해주고 오겠습니다. 사람이 굉장히 작아 보이네요. 됐어요. 자, 됐고요. 한번 깨보세요. 저는 이미 다 깼어요. 점프가 고수예요? 네. 초코수가 뭔데요? 네, 초코수예요. 초코수가 뭔지 알시고 개싹 고수예요. 아, 미치면 어떡해요? 잠을 쳤는데요. 아, 점프부터 다시 깨야 하잖아요. 장난이었고요. 장난이었고요. 그럴 줄 알았어요. 왜 이렇게 시큰둥하게 대답하세요? 장난인데. 재미없으니까요.
팩트죠. 아까 전에도 재미없다고 하는데. 아까 전에 그게가 노잼이었거든요. 더. 근데요, 님이 더 노잼이었어요. 짱 뜨실래요? 내 뜻이 떠요. 들어와 봐야. 블록 아직 하나도 안 썼어요. 4개만 남았고 10개에서 4개 빼면 6개 썼으니까 6개만 썼어요. 지금 저기 아래 보세요. 지금 거기에서 엄청 높아요. 자, 저는 일단 더 골려둘게요. 아, 이렇게 하는 거예요? 근데요. 리스폰 할게요. 지금 몇 번 죽었죠? 글쎄요. 한 50번은 넘게 죽은 것 같던데. 이제 점프 매초 그만 만들어. 아니에요, 더 만들 거예요. 만약에 님이 지금 이거 다 깨신다면은 네. 제가 룰렛 없애주세요. 아니 룰렛은 할 거고 그래도 벌칙이니까. 그래도 너무 과하게. 말하다 못했다고. 그러게 말을 조심하셨어야죠. 나중에 복수한다. 복수해봐라. 하나도 안 무섭지롱. 아구 무서워. 여기 경찰서님. 이제 뭐 경찰서까지 부르네. 뻥이에요. 지금 휴대폰 지금 게임하는 데 쓰고 있거든요. 안돼, 머리가 떨어진다. 저 여기 깼는데 떨어졌어요. 두 개에서 블록 한 개밖에 안 남았어요. 자, 방금 전에 떨어질 뻔했고요. 두 개에서 블록 4개 났었어요. 밀치면 어떡해. 안 밀쳤는데요. 미쳤는데요? 안 밀쳤는데요. 저 거기요. 잠깐만. 저쪽에 TP 해주시면 안 돼요? 안 돼요? 선인장 있는데 옆이요. 제가 거기까지 갔는데 일단 요게 TP 하시면 돼요. 봐드릴게요. 제가 갈게요. 그래요. 그냥 거기서부터 처음부터 다시 해가지고 오시면 될 것 같아요. 뭐 어려운 것도 아니고 뭐. 비와야 다시 보세요. 번개 맞으면 저 죽어요. 번개 맞으라고 오히려 구술해야 될 판에요. 번개 맞은 게 훨씬 나을 것 같은데요? 설마 외우게 하는 것보다? 북한이 못 쳐들어와. 이거 구독자님. 저 뭐 얻었어요. 광대 블랙스톤 강리판이에요. 그거 아까 전에 TNT 로드 하면서 가베치고 그러셨구나요. 안 그래. 그 정도까지는 안 오는데 그래도 말 대답하고 눈 치켜뜨고 이런 걸 하지. 말 띡띡거리고. 지금 몇 번 죽었어요? 글쎄요. 한 100번 정도 죽은 것 같은데. 구독자님들이 확인해줬으면 좋겠고요.
지금 님이 만들기 하는 데만 집중하고 있잖아요, 까미오토님. 심찍기 테크는 남자애들이 앞으로 지옥을 경험하게 될 겁니다. 아니, 알겠는데 그거는 학기도 다녀야 되나? 지금 까미오토님 지금 영상 제목이 뭔가요? 아니 나 말이야. 지금 점프를 만들기나요? 네, 점프를 만들기 그 점프맵을 겪는 불쌍한 분의 이야기예요. 남의 새끼 그러면 만들지는 말고 머리실 쥐어 뜯기 뜨잖아. 제가 깨는 모습을 구독자님한테 보여줘야죠. 구독자님도 댓글에 그렇게 써세요. 밥은 다 차렸어? 말이 맞기도 하죠, 제 말이. 틀렸어요. 맞았어요. 구독자님 둘 중에 OS 해주세요. 배워야지. 배워서 해결 될 것 같으면 배우는데 또 배워서 다 해결 안 되는 날도 있다고 해야지 뭐. 지금 여기에 하늘 보시면 우와, 엄청 새하얘요. 지금 떨어지는데 위에 보면 무서워요. 제가 저쪽까지 갔구나 생각할 정도로 무서워요. 그 어려움의 끝에 저쪽까지 갔네요. 이쪽까지? 근데 원래 여기가 끝이었는데 까미오트님이 네 지금 전화가 와가지고 까미오트님이 어저께 전화가 와가지고 또 만진다고 했는데 제가 까먹었나봐요. 저 만들고 있고요. 이 맵 탈출하면 안 돼요? 안 돼요? 미치겠네. 이건 첫 번째 쓰던 것보다 쉬운 것 같아요. 어려운 것 같아요. 아니 제가 자꾸 말했지. 솔직히 아까 전 거는 뭐라 그래야죠? 시험판이랄까? 이제 지옥판이에요? 네. 이거 점프면 깨보세요. 와, 님이 깨시면 저도 깰게요. 네. 잘 들었고요, 설명. 언제까지 그 말이 가나 보시죠. 응? 일단 저는 여기까지만 점프맵 1탄으로 한번 만들어 보고요. 자, 다음 시간에 더 만들어 보도록 할게요. 이거 계속 안 깨져요. 끝. 이 아니라 끝이 아니라 이거 다 깨면 할 거입니다. 단지 끝 할 거나 제가 근데 뭐라고 해야지? 자, 유튜브나 하는 분이 아니고 제가 뭐라고 해야지? 자, 아 내가 잘못 말했다. 헷갈렸나봐요. 그 제작자님도 유튜브하고 저도 유튜브합니다. 자, 정말인데요. 점프를 많이 하다 보니까 머리가 돌아간 거예요. 말이에요. 이거 점프맵 못 깨요. 못 깨. 무한의 점프맵 아니에요? 네, 아니요, 이제 끝났어요. 끝났다고요? 오, 이제 다행이다. 끝날 거예요. 날 거예요? 네, 날 이게 거예요? 지금 마지막 코스 만들고 있거든요. 이것까지 만들고 이렇게 제가 깨는 모습을 보면서 끝 할 겁니다. 깨는 모습까지 보고 제가 저기까지 깼는데 스폰 포인트는 해줘야 되는 거 아니에요? 자,
레드스톤 광석이 있는 곳이 끝입니다. 전 에메랄드 있는데 끝인 줄 알았는데. 에메랄드 해주세요. 안 돼요. 일단은 이거 하면은 거기서 저기 가면은 끝마치도록 저기요. 하고 그 다음에 다음번에는 제가 한번 해보는 걸로 하겠습니다. 자, 아까 전에 OX 표시라고 했잖아요. 그거 꼭 표시해주세요. 구독과 좋아요 꾹꾹 눌러주시고요. 끝나는 거 아니에요. 그냥 미리 말씀하신 거예요. 자, 어느새 제작 막바지 단계에 들어섰고요. 구독자님들의 과연 여기까지 갈 수 있을지가 의문이지만 못 가요. 자, 12시 어디까지 대야. 왔어요? 지금요? 제가 자, 여기 TP 하세요. 제가 여기 거기까지는 TP 하세요. 갔는데, TP 하세요. 좋은 말로 하실 때 TP 하세요. 네. 죄송합니다. 봐드리는 거예요. 자, 가시면 돼요. 앞으로 꼬박꼬박 해드릴 테니까. 아, 죽어요. 다시 순간이동할 준비하고 계세요? 잠시만요. 저 이거 여보세요. 당신이 너무 못할 것 같아서 수리 중이었거든요. 지금 저만 하는 거예요? 네. 어떻게 하셨어요? 이 사람이 사람 가지고 놀리네. 자, 여기서 다시 한번 시작하시. 여기죠? 여기? 네. 하세요. 정말 짜증나는 일이군요. 앞에서는 더 짜증나는 것이 기다리고 있는 중이에요. 이걸 플레이하면 당신이 머리가 깨질지도 모를지도 몰라요. 아, 아주 허탈감을 느낄지도 몰라요. 지금 계단 그거까지 깼거든요. 선인장 계단 뒤. 깨셨고요. 서인장 계단 네. 뒤 철블록 TP. 있죠? 거기에다가 TP 할게. 이거 철블럭 아닌데요? 아, 매끄러운 철블록이에요? 석재 블럭인데요. 아, 죄송합니다. 자, 가시면 돼요. 어떻게 가라고요? 가시면 돼요. 이걸 깨요? 블럭도 있잖아요. 블록 다 썼어요. 이 사람아. 첫 번째 탄 유리 끼고요. 두 번째 탄 유리. 네. 알겠죠? 앞쪽으로. 네. 순간이동 할 거니까 잘 네. 봐주세요. 이 사람이 엄청 어렵게 만들어놨네. 이 정도는 돼야지 정서 아닌가? 야, 이 사람. 다시 빨리 해주세요. 여보세요. TP 할 준비하시라고요. 네, 했어요. 했어요? TP 합니다. 지금 몇 번째 TP 하고 있죠? 글쎄요. 블록 하나밖에 안 줘요? 그걸 왜 열어봐요? 하나 그냥 가져갈게요. 네. 지금 까미오트님이 녹화하고 계셔서 지금 말에 딱 봐보세요. 까미오트님. 싫은데요. 죄송합니다. 아, 저 안 타는데 해버렸어요. 비키세요. 한번 네. 해드릴게요. 됐어요. 우와, 우이히. 뭐예요?
뭐예요? 아, 이걸 안 주고 계시셨네. 와, 이걸 안 죽네. 아, 역시 조금 더 길게 했었어야 돼요. 지금 여기 회전하는 데까지 왔거든요. 투표할 준비하시고. 잠시만요. 이 사람이 또 만드세요? 아니요, 맵 디테일 살리는 중이에요. 개차별이네요. 죽으셨어요? 이건 죽은 거 아니고요. 님이 장난친 거고요. 까미어터님 지금 뭐 하세요? 해드렸잖아요. 왜 또 떨어지세요? 잘 모르겠네. 왜 또 떨어지세요? 저 안 때렸어요. 저 안 때렸어, 진짜. 이 사람 위에 서 있으세요. 이 사람아. 했잖아. 왜 사람아. 또 떨어졌어? 나 이 게임 안 해. 아니, 게임 안 아니, 해. 오빠 저 제대로 게임 안 해요. 썼어. 다시 저 이 제대로 게임 써. 안 해요. 저 이 게임 안 해요. 아니, 괜찮아요. 제가 여기 다시 해드릴게요. 왜 죽어? 님 오빠, 여기. 제대로 저 여기 있었어요. 하시라고. 진짜로 제대로 여기 있었어요. 그럼 크리에이티브 모드로 바꿔보니까요. 이거 왜 이래? 아니, 진짜 저는 이거 블럭이 오류 있는 거예요. 아, 진짜 미안하신. 저 이거 블럭 한번 바꿔볼게요. 이 사람아. 자, 여기요. 미쳤겠어? 미쳤겠어? 한번 해봐요. 그냥 봐봐요. 저 이 상태로 그대로 있었는데. 저기 들고요. 이건 뭐예요? 이거 들고요. 이거 어떻게 할게요? 뭐야? 깰 이거 수 어떻게 있어요. 할게요? 바로 앞에 저기 있는데도 못 깨요? 바로 앞이 아니잖아요. 여기 봐봐요. 바로 앞이에요. 바로 앞 아닌데요? 바로 앞인데? 야, 한 칸 블록 앞이야. 아닌데요? 한 칸 블록이라니까. 봐봐. 너네들 그만해라. 야, 잠시만요. 네. 그만하라고 이 시기들아. 없다고요. 왜? 없다고요. 없다고요. 한번 가봐요. 한번 가봐요. 바로 앞에 있어요. 없다고요. 이거 렉 걸렸나 본데? 전화씨 그럼 이렇게 하면 어떻게 보여요? 네. 네. 이렇게 하면 어떻게 보여요? 안 보여요. 한 블록 더 설치했는데요. 떨어지는데요? 요 블록이 떨어지. 일단 이거 렉 같으니까 이거 종료하고요. 자, 이따 다시 한번 해드릴게요. 나중에요. 음. 일단 다 찍었어요. 나갈 거예요.